1. 내가 여기서 솔로곡을 부르면 어른들이 나와서 춤을 출 수밖에 없겠지? 쥐들이 어쩔거야... 어? 나도 한번... 다 못 싶었어... 재밌구라... 자... 즐거운 게임이 되도록 해라... 감사합니다... 켈라... 러그 러그야... 어디를 가느냐... 나 진짜 목소리 너무 마음에 드는데? 인생이 켈라그 게임 같다면 얼마나 좋을까? 자... 100원을 넣습니다! 100원을 넣으면 켈라그 게임 스타트! 우주의 용사! 승돌이 출동! 홍마다 아들! 승돌이 안녕! 어른들은 몰라요! 켈라그 쑥세사! 원! 미사일 달 나와! 켈라그 게임 모버! 한판 한판 깨면! 인류의 영웅! 우주의 용사! 승돌이 컴백! 어른들은 몰라요! 켈라그 쑥세사! 원! 하나! 켈라그 뿅뿅! 미사일이 뿅뿅! 제목이로 미사일과 마디가 뿅! 합체한 이해를 타고 몸을 무찌를 거야! 뿅! 켈라그 뿅뿅! 미사일이 뿅뿅! 어쩐지 인생이란 한팔에게! 무찌르다 오랴 앞팔만 나의 티몰아 어른들은 몰라요 우리들은 모르지 텔러그 속 세상을 꿈은 게임과 같이 눈발라 여기고 싶어 도전은 던이 눈실발 지금 여길 궁전 발판은 바로 눈 속에 도전 도전 쓸놀이 총 맞은 바로 쓸놀이 총 부숴라 보리놀이 쓸놀이가 외쳐 아싸 뭔소리 전체로 불려 아싸 쓸놀이 연방 말을 내려 아싸 전체로 어허 버릇이 없구마안 어허 버릇이 없구마안 아뇨 저는 천진의 맘 텔러그 빅병 미사일 빅병 최고 위로운 심장한 마지막 코스 하체한 이해를 사고 모두 무치을 꺼야 똥똥 켈롱 똥똥 미사일은 똥똥 어쩌고 인생이나 함화에게 무치다 보면 앞발만 날 지 몰라 뿅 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